హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకు చూపెట్టబోయే రెసిపీ సల్లమిర్చి వాముతో వాము ఫ్రై ఎలా తయారు చేయాలో చూపెడుతున్నానండి. ఇది చాలా టేస్టీ అండ్ హెల్దీ రెసిపీ. చాలా ఫాస్ట్గా కూడా అయిపోతుంది. దగ్గు జలుబుకి బాగా పనిచేస్తుందండి. ఇది మనం డైలీ తినే అన్నంలో 2 స్పూన్స్ వేసుకొని తింటే ఆరోగ్యానికి చాలా మంచిది. దీనికి కావలసిన పదార్థాలు, ప్రొసీజర్ ఏంటో ఇప్పుడు మనం తెలుసుకుందాం. ఇది 1 మంత్ వరకు కూడా స్టోర్ చేసుకోవచ్చు. వాము 3/4 కప్పు, కచ్చపచ్చగా దంచి పెట్టుకున్న వెల్లుల్లి రెబ్బలు, ఉప్పు, సల్లమిర్చి తీసుకోవాలి. ముందుగా మనం స్టవ్ పైన ప్యాన్ పెట్టుకుని కొద్దిగా ఆయిల్ వేసుకోవాలండి. ఒక 2 స్పూన్స్ ఆయిల్ వేసుకోవాలి. అది కొద్దిగా హీట్ కావాలి. ఆయిల్ హీట్ అయింది కదండి, మనం ఈ సల్లమిర్చి ఉన్నాయి కదండి, ఇప్పుడు మనం వీటిని ఫ్రై చేసుకోవాలి. మార్కెట్లో బయట కూడా దొరుకుతాయండి. నేనైతే ఇవి బయట తీసుకొచ్చినవి వేసుకుంటున్నాను. ఇవి బాగా ఫ్రై కావాలండి. ఇవి ఇలా ఫ్రై అయిన సల్లమిర్చి ఉన్నాయి కదండి, ఇప్పుడు మనం వీటిని ఒక బౌల్లోకి తీసుకొని చల్లారి పెట్టుకోవాలి. ఇలా మనం చల్లారి పెట్టుకున్న సల్లమిరపకాయలు ఉన్నాయి కదండి, వీటిని ఇలా మనం చేతితోనే ఇలా పౌడర్ లాగా చేసుకోవాలి. ఇలానే మనం మిగతా సల్లమిర్చి మొత్తం అలానే పౌడర్ లాగా చేసి పెట్టేసుకోవాలి. ఇలానే మనం మొత్తం క్రష్ చేసుకొని పొడిగా చేసి పెట్టేసుకోవాలండి. ఇప్పుడు మనం మళ్ళీ అదే ప్యాన్లో కూడా ఒక 1 స్పూన్ ఆయిల్ వేసుకోవాలండి. సల్లమిర్చి వేయించుకున్నాం కాబట్టి కొద్దిగా ఆయిల్ ఎక్కువ వేసుకున్నాను. దీనికి మనకు ఆయిల్ ఎక్కువగా అవసరం లేదు. దీంట్లో కొద్దిగా జీలకర్ర, ఆవాలు, కొద్దిగా పసుపు ఇవన్నీ వేసుకొని కొద్దిగా ఫ్రై అయిన తర్వాత మనం బరకగా దంచి పెట్టుకున్న వెల్లుల్లి రెబ్బలు వేసుకొని కొద్దిగా ఫ్రై చేసుకోవాలి. ఈ వెల్లుల్లి రెబ్బలు మనకి బాగా ఫ్రై కావాలండి. ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత ఇందులో మనం వాము వేసుకోవాలి. ఇది కూడా బాగా ఫ్రై చేసుకోవాలండి. సిమ్లో పెట్టి చేసుకోవాలి. ఇలా లో ఫ్లేమ్లో పెట్టేసుకొని ఒక 1 మినిట్ ఫ్రై చేసుకోవాలండి. ఇది బాగా ఫ్రై కావాలి. వాము బాగా ఫ్రై అయింది కదండి, ఇప్పుడు మనం దీంట్లో ఉప్పు వేసుకుందాం. మనకు టేస్ట్కి తగ్గట్టు సాల్ట్ వేసుకొని కలుపుకోవాలి. అలాగే ముందుగా నేను చూపెట్టాను కదండి, మనం క్రష్ చేసి పౌడర్ లాగా చేసి పెట్టుకున్న సల్లమిర్చి అని, అది కూడా వేసుకొని ఒకసారి బాగా కలుపుకోవాలి. ఇలా కలిపేసుకున్నాం కదండి, వాము ఫ్రై రెడీ అయిపోయింది. ఇప్పుడు మనం దీన్ని ఒక బౌల్లోకి తీసుకుందాం. చూసారు కదండి, రుచికరమైన వాము ఫ్రై ఎలా తయారు చేసుకున్నాము. మీరు కూడా ఒకసారి ఇలా ట్రై చేసి చూడండి. మీకు ఎలా వచ్చిందో నాకు కామెంట్స్లో పెట్టండి. మీకు నా వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.